ล่ะจั่งว่า คนที่สั่งสมบุญบารมีไว้แล้วนะ เมื่อถึงคราวตายก็บ่ตายเด้ รู้จักบ่ล่ะ แต่ว่าคือมันต่อเอาในชาตินี้นำ คือมันต่อไว้ชาตินี้ ชาติที่แล้วมีอยู่ แต่ว่าเขามาต่อของเก่าเขา เห็นบ่ มันก็เลยเป็นการพอกพูนขึ้น ถึงเวลานี้มันต้องตาย บัดนี้เขาเลยเอิ้นว่าทำบุญหนีบาปบ่ได้ ทำบุญหนีอกุศลกรรมเก่าบ่ได้ เอิ้นว่าจั่งซั้น จั่งเข้าใจง่ายนะ คือบักลำเพลินจั่งซี้ ถ้ามันบ่ต่อของเก่ามัน มันตายเด้ รู้จักบ่ล่ะ นั่นแหละ บักปาล์มคือกัน แต่บ่ต่อของเก่าก็ตายคือกัน คือเกมมื้อนี้ เขาฆ่าตายอยู่ในกลุ่มนั้นแล้ว กลุ่มที่เขาจับไปกลุ่มเดียวกันกับมัน ตายเด้ ว่าคนไทยที่ถืกส่งกระดูกมา นั่นแหละ กลุ่มเดียวกันนั่นแหละ กลุ่มฮามาส เว้าเรื่องจริงๆ โลดเด้ บ่ได้ยกนิทานไกลเด้ นิทานใกล้นั่นแหละ จั่งซั้นแหละ ว่าพวกเฮาจะประมาท แล้วก็เมืองไทยนี่ ประเทศไทยเฮานี่ เพราะว่าหยัง เฮาคือแคล้วคลาดปลอดภัยจากหลายๆ อย่าง สงครามมีมาตลอด แต่ว่าเฮาบ่เคยตกเป็นเมืองขึ้นของไผ แม่นบ่ล่ะ ก็ด้วยอำนาจของทุกคนนี่แหละ ที่ให้ทาน รักษาศีล ภาวนา สวดมนต์ อุทิศบุญ อุทิศส่วนบุญส่วนกุศลให้กับหมู่เทพเทวดา เทวารักษ์ทั้งหลาย พระสยามเทวาธิราช กับพวกรักษาคนปฏิบัติธรรมนั่นแหละ รักษาแผ่นดินนี้จั่งซี้นะ มันก็เลยแคล้วคลาดปลอดภัย สงครามโลกครั้งที่สอง เขาถิ่มระเบิดใหญ่ลงสองลูก บ่แตกจั่งซี้ก็มี เห็นบ่นะ ในยุคนั้นช่วงนั้น หลวงปู่มั่น หลวงปู่บัว หลวงปู่ฝั้น หลวงปู่จวน มีแต่พ่อแม่ครูอาจารย์รุ่นใหญ่ๆ รุ่นเนาะ จั่งซั้นแหล้ว มันก็บ่แตก ตกลงหน้าถ้ำพุ้นเด้อคักเด้ ดงหม้อทอง หลวงปู่จวนนั่นนี่ บ่แตก ลูกบักใหญ่พุ้นเด้นั่นน่ะ โอ้ย ถ้าแตกก็ตายเบิดแล้วบัด ธรรมดาบ่ บ่แม่นระเบิดน้อยๆ ซ้ำนั่นเด้ ใหญ่กว่าถังแดงตั๊ว ใหญ่กว่าถังน้ำมันอันนั้น 200 ลิตรพุ้น นั่นแหละ ตกลงตามแม่น้ำเจ้าพระยาแน่นั่นนี่แน่ สมัยนั้น